สวัสดีครับพี่น้องครับ ผมพิธีกรพงษ์ลำเพลิน พิธีกรหมอลำอลังการโชว์ครับ มื้อนี้พาพี่น้องตื่นตั้งแต่เช้าครับ ตื่นตั้งแต่ตี 5 กว่าๆ เกือบ 6 โมงครับ พาต่ายสุวนันท์ขึ้นครึ้มตั้งแต่เช้าๆ เลยครับมื้อนี้ ผู้ลางคนเพิ่นซ้อนท้ายพร้อมหาวนอนมานำทางพี่น้องครับ ขึ้นโคกขึ้นครึ้ม หนทางก็สิเป็นหนทางแบบนี้ล่ะพี่น้องครับ หนทางขี้ดินทรายเนี่ยล่ะ บืนขึ้นไปแบบ ถ้าผู้ใดบ่ชินทางนี่ให้ว่าล้มเด้เนี่ย ปัดขี้ดินทรายล้มเลย ให้ว่าจังซั่นโลด แต่ว่าพงษ์ลำเพลินเกิดอยู่นี่ ได้อยู่นี่ ใหญ่อยู่นี่ ก็เลยชินแหน่จักหน่อย ขับรถมือเดียวก็ได้ อีกมือหนึ่งถือกล้องก็ยังได้เลย ให้ว่าเก่งแล้ว ให้ว่าจังซั่นโลดพี่น้องครับ มาฮอดป่ากันแล้วพี่น้องครับ หม่องขี้โปมหลายๆ นี่ล่ะ หม่องมาก่นหมู่บ้านนี่ล่ะ มื้อนี้ต่ายสุวนันท์บอกว่าอยากมาเห็น อยากมาก่น พี่น้องก็เลยพามา นางมันหลาย ตื่นตั้งแต่เช้ามาก่นขี้โปม มาฮอดแล้วก็หาฮูซอยกันซั่นล่ะพี่น้อง บัดเนี่ย หาแล้วก็ก่นนั่นล่ะ จ๊อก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  แต่ว่ามื้อนี้เวลาเฮามีจำกัดเด้ เพราะว่าจะได้ลงไปรับน้องเพลงอีก เป็นหยังจั่งตื่นแต่เช้าว่าติ เพราะว่าน้องเพลงต้องมาแต่เช้าเด้พี่น้อง น้องเพลงสิมาเฮือนเฮา 8 โมงเช้า พงษ์ลำเพลินก็ต้องพากันต่ายตื่นตั้งแต่ตี 5 เพื่อสิได้มาก่นขี้โปม คันซั่นก็บ่ได้มาแล้วพี่น้อง คันน้องเพลงมาแล้วเฮาก็ต้องเอาน้องเพลง นี่ล่ะ ก่นไปก่นมาก็พอได้อยู่ได้กินอยู่พี่น้องครับ ส่ำสิป่นส่ำสิ คั่วก็ได้ ช่วงนี้มันเป็นหน้าของขี้โปมเนาะ อีสานบ้านเฮาบ่อึดอยู่อึดกินดอก เอาล่ะ บัดนี้พงษ์ลำเพลินก่นแล้ว มาเบิ่งต่ายสุวนันท์ก่นเบิ่งดู มันเป็นตาได้กินบ่เนี่ย พี่น้องเบิ่งดูนี่ ก่นจั่งใดจั่งค่อยก่นเข้าหาเจ้าของจั่งซั่น บัดนี้ฮูเข้าหาเจ้าของซั่น ยับออกเฮ็ดดีๆ เนี่ย เป็นหยังเป็นตาได้กินเนี่ย เป็นหยัง โอ้ย บ่คือดอกพี่น้องเอ้ย เพิ่นทั้งมันมาซื่อๆ ดอก มันมาอยากมาหา อยากมาเห็น อยากมาเลาะ อยากมาเล่น อยู่บ้านซื่อๆ บ่เป็นตัวพี่น้องครับ มาตั้งแต่ก่นขี้โปมแล้วก็มาพ้อเห็ดละโงกว่าซั่น เอิ้นข่อยตาตื่นตาท่วงพี่น้องเอ้ย มาเบิ่งเห็ดละโงกละโงกพะนะ ข่อยแล้วว่าเห็ดละงากเด้น่ะ อย่าไปบาย มันเป็นพิษ มันเป็นพิษ มันเบีย มันเบียตายเด้น่ะนะ โอ้ย มาแล้วก็มาตั๋วข่อยว่าเห็ดละโงกพี่น้องเอ้ย ออกจากเห็ดละงากแล้วก็มาหาก่นกันต่อพี่น้องครับ ก็พอได้อยู่ได้กินอยู่มื้อนี้ บ่ได้หลายดอก มากับต่ายสุวนันท์ พานางมาเบิ่งซื่อๆ ก่นขี้โปมแล้วก็ไปส่องเบิ่งเห็ดปวกนั่นล่ะพี่น้องครับ หม่องเคยมันอ้อยออกนี่ล่ะ เห็ดปวกหลายหลาย คันมันมาพ้อนี่ ให้ว่ามันเกิดเป็นหมู่เป็นหมู่โลด ให้ว่าจั่งซั่นโลด เบิ่งเห็ดปวกก็บ่ได้จักดอกดอก ก็มาก่นขี้โปมกันต่อก่อนสิกลับบ้านเนี่ยพี่น้องครับ เพราะว่าเวลาเบิด เบิดเวลาน้องเพลงสิได้มาแล้ว มื้อนี้ก็สิบ่ได้ไปไสดอก ก็สิเอาน้องเพลงเบิดมื้อล่ะ ยามมื้อเช้าก็เลยลอยมาก่นขี้โปมซะเด้ ความหมาย เป็นไง เป็นไง เมื่อยปะ เมื่อยมาก เห็นคือบ่ถ่ายกัน มาอยู่กลางป่ากลางเขาสิบ่ นี่ก็ต้นไม้ต้นไร ออกจากโคกครึ้มมาก็มาหาหน่อไม้อยู่สวนกันต่อพี่น้องครับ สวนก็บ่แม่นสวนเจ้าของดอก สวนพี่สวนน้อง พงษ์ลำเพลินบ่มีไร่บ่มีนาบ่มีสวนดอกพี่น้อง อาศัยพี่น้องกินแบบนี้ล่ะ ว่าสิมาหักหน่อไม้ไปต้มกินจักหม้อหนึ่งนี่นะ พอได้กินกับแจ่วปลาแดกแจ่วปลากะปิซั่นเด้พี่น้องครับ ต่ายสุวนันท์ลาวมักกิน ย่างไปย่างมาก็มาพ้อเห็ดปวก เห็ดปวกน้อยจั่งใดเกิดอยู่ผู้เดียวพี่น้องเอ้ย เกิดอยู่ดอกเดียว ย่างหาหมู่อีกก็บ่พ้อ ต่ายสุวนันท์ว่าหนูสิเป็นผู้เก็บว่าซั่น บอกว่าก่นลงเลิกๆ ก่นตื้นขามันก็เลยหัก แต่ว่าเอาส่ำนี่ล่ะ กะเทียจักหน่อยมันสิมีลูกมันมาเกิดนำก้น บัดนี้น้องเพลงก็มาแล้วพี่น้อง บัดนี้ ความสนุกของเฮาก็เลยสิจบลงตัวพี่น้อง บัดนี้ ถือดีๆ ขวดนะ อ๋อ ระวังมือ โอ้ ตัวใหญ่ตัวนี้ จับเอา ขวดมาใส่ เอาใส่ เป็นหุ้น เก่งปะ เก่ง เออ เอา เก่งก็ถือเอา นั่นล่ะพี่น้องครับ เวลาเบิด เบิดเวลา น้องเพลงมาอยู่นำแล้วก็ต้องพาน้องเพลงกลับบ้าน เพราะว่ายุงหลายหลายพี่น้องครับ อยู่โคกอยู่ป่าแบบนี้ เอาเด็กน้อยมาบ่ได้ ย้านมันเป็นไข้เลือดออกเนาะ นี่น้อยๆ นี่มันก็บ่ยากแล้ว พาไปไสมันก็ไปเบิด พี่น้องเอ้ย บ่เคยยากจักเทื่อ เอาไว้ส่ำนี้ล่ะ พาน้องเพลงเมือบ้านก่อนพี่น้องครับ คลิปหน้าจั่งพ้อกัน สวัสดีครับ